富麗台東啊，花蓮富麗，花蓮富麗，哦，花蓮富麗，媠啦媠啦吼，遐媠，綠草如茵，綠草如茵，像彼鋪彼青色的毯仔，像彼鋪鋪彼青色的毯仔你看，嗯，這做有療癒療癒效果。仁者樂山嘛，智者樂水嘛，哈哈，仁者樂山，智者樂水啊。欣賞這個大自然，啊，偌讚的呢！哦，看著日頭，看著日頭。欸，這這較較適合你看。人彼樹仔遠後，彼個做圖案的呢，彼個六家遐，六家路橋，六家路橋邊仔遐就樹仔做做彼圖的，我予𪜶上去來翕相。以早有彼蛋黃哥的，彼柳柳營柳營彼個景色，有機農場遐，啊伊彼彩色道，伊用彼稻仔有彼彩色色彩啊做彼圖，夠𠢕的。